안녕하세요, 호노입니다. 이번에는 제주도로 갑니다. 제가 저번 미야코지마에 방문했을 때 일본인 다이버가 제주도는 어떠냐라고 물어봤었는데 チェジュも海綺麗なんでしょ同じぐらい 솔직히 제주와 이치도모 潜ってないの どこが多いの 그런 일이 또 발생하지 않도록 이번에는 제주도에서 다이빙을 해보려고 합니다. 미야코지마 방문 이후 제주 다이빙을 계획하고 있었는데 마침 제주에서 다이빙 페스티벌이 진행 예정이었습니다. 그래서 이번엔 제주 다이빙 페스티벌에 참여하여 다이빙을 하려 했는데요. 바람이 강하게 불기 시작하겠고 풍랑특보가 발효되겠습니다. 안녕하세요. 안녕하세요. 네. 제주는 시간이 얼마나 지나도 변하는 게 없네요, 여기는. 풍랑주의보로 인해 다이빙을 할 수 있을지 불확실한 상태에서 제주 다이빙 페스티벌이 진행되는 서귀포 쪽으로 우선 이동하였습니다. 와, 씨. 아, 바람 세네. 지금 흐름상 오늘이랑 내일은 다이빙을 못 나갈 것 같아요. 지금 저기 멀리 보면은 파도가 지금 엄청 치거든요. 어제도 나갈 수 있을지 없을지 모른다고 했는데 풍랑주의보가 떴어요. 아마 내일도 뜰 것 같고. 제주 다이빙 페스티벌 때문에 오늘 내일 다이빙을 하러 온 건데 재수없으면은 제주도 관광이나 하다 갈 것 같습니다. 오늘은 일단은 못 나가는 걸로 듣긴 했거든요. 아침에 10시에 행사 시작을 하고 거기서 경품권이랑 뭐 상품이랑 몇 개 좀 준다고 하더라고요. 아씨, 가야겠네 그래. 그래서 지금 가야 돼. 지금 가고. 안녕하세요. 아, 그거 안 가져왔다. 아, 덥다. 아직도 덥네. 에어컨 틀어서 그러네. 아, 근데 진짜 햇빛 진짜 미쳤다. 지금 이렇게 여행하기 너무 좋아요, 솔직히. 딱 그냥 관광하기엔 좋은데 진짜. 그러니까. 근데 약간 이제 나는 제주도도 관광 느낌이 아니야. 그냥 제2의 집에 온 것 같은 그런 느낌. 아, 제이가 누구죠? 제이. 그래도 기분 좋다 나오니까. 다이빙 못 간다고 슬펐는데 또 막상 나오니까 날씨가 좋아서 기분이 좋네. 아. 가자. 야, 날씨 미쳤다. 진짜 와. 다이빙을 못하는 거 빼고는 최고의 날씨인 것 같아. 하늘 봐. 아, 씨. 네네. 엑스라지 주세요. 내일은 있나? 사인 한 쌤, 번. 내일은 있어요? 추천권이랑 이런 거. 아, 잡으신대요? 아니, 아니야. 이거 이 정도면은 놀러 가서 입을만 해. 아, 아니다. 아니요, 이뻐 그래도. 아, 그렇죠. 정자체가 아니라 차라리 이런 필기체가 낫긴 하네요, 차라리. 네. 오늘의 잠옷. 그 외에도 스쿠어 프로 뭐가 들어있어요. 뭔지 모르겠는데 일단은 스쿠어 프로니까 개꿀. 일단 오늘 모이신 분들 이 앞에 모여서 저희 기념사진 한 번 촬영을 하고 육상 그냥 정화 활동을 좀 하려고 해요. 그래서 에이. 막무늬. 너가 유튜브를 아는구나. 아, 화이팅. 맞아요? 화이팅이라니. 사진 찍으실 거예요? 기념으로? 같이 찍을까? 아, 그럴까요? 네. 어떻게 하지? 짠. 어떻게 해야 될지 모르겠어. 나도 지금 플러깅하러 합니다. 플러깅. 이거 해가지고 네. 가득 채우셔야죠. 가득이요? 가득 채우셔야죠. 네. 제가요 뭐예요 지금 스쿠버 다이버로서 자부심을 가지고 우리가 앞으로 오래오래 다이빙을 하려 그러면은 이런 거를 이런 사소한 것도 다 죽습니다. 이런 이런 거 비슷한 거에 담배. 이런 것들이 잘못된 거야. 이런 것들. 이렇게 우리가 함으로써 우리가 앞으로 다이빙을 더 많이 할 수 있는 거예요. 우리가 안 하면은 다이빙을 못 해. 죽은 것들을 반납을 하도록 하겠습니다. 열심히 죽었어 그래도. 아, 덥다. 진짜 덥다. 이거 한번 볼까요? 이거 스코어프로 뭔지 궁금한데. 오, 뭐야 이거? 망가봐.
저거다. 플러긴 가방 같은데? 맞아. 플러깅 가방 같은 거야. 오션 클리너백. 오션 클리너백. 이제 이거 들고 다이빙해서 이제 맞아. 하나씩 주워야죠 이제. 망가방도 좋고 캠핑 갔을 때 설거지 가방으로도 쓰기 좋을 것 같은데 이거. 그런 거. 네. 뭐 이거 사실 내 돈 주고 사기 아깝지만 받으면은 나쁘지 않은. 그리고 받은 게 요거 안티포그 오션테크 거 와이퍼 안티포그. 이건 나중에 한번 써봐야지. 모비딕 가는 거죠 이제. 맞아. 내일 다이빙 할 곳입니다. 할지 안 할지 모르겠지만 모비딕. 와 크네. 여기 되게 힙하네요 분위기가. 샵이. 여기는 뭐지? 정비하는 데인가? 샤워실. 야, 씨. 봉고래 같은데? 모비딕이 원래. 아, 그런데 모비딕 이거라서 너 걸어놨구나. 밥 먹으러 갑시다. 와, 수영장. 그래도 좋다. 한라산. 와. 보이죠? 아, 진짜 파도구나. 영육일선. 우동이죠 이게? 와. 근데 소바가 되게 진하네요 근데 이거. 엄청 진하나. 아, 공사하다 맞는 느낌. 약간. 내일 안 나가면은 내일은 뭐 하죠? 내일은 그냥 관광하다가 또. 진짜 내일 못 나가잖아. 네. 그러면 첫 번째는 이 대회에 나가는 거야. 너만 알아? 이게 만약에 아니면 TDI 나이트로서 들으러 그게 아니면 에이 그냥 놀러 가겠다 해가지고 차 한 대 끌고 놀러 갔다 오고. 원래 영상을 잘 만드셨어요? 아니요, 저 올해 3월인가에 처음 만들었어요. 알파 때 있잖아요. 정은이 거 만들어준 거. 그때가 첫 시작이었는데 그때 한번 작정 만들어봤잖아요. 그때 쇼츠로 너무 재밌는 거예요. 네, 그때가 기점이었던 것 같아. 개 재밌어. 제주 다이빙 페스티벌. 아 여기 돼지궁뎅이 여기도. 저녁은 천지골. 돈내고기집입니다. 이런데 제주도 와가지고 백돼지를 먹은 적이 거의 없는 것 같긴 해. 네. 네? 맛 똑같다고요? 오케이. 사파랑 지금 드세요. 저희 찍고 싶은데. 이런 퍼포먼스가 있네. 감사합니다. 어디가? 아, 이름이 미미야? 물어요, 만지지 마세요. 진짜 생선 가게 고양이였네. 떡볶이 1인분이랑 순대 1인분이랑. 넌 단 거 좋아해? 아니. 이것도 높죠. 아, 높아, 이것도. 터지지 마라. 아, 터져라. 와! 훌륭하다. 알찬 하루였어. 근데 약간 세뇌 같기도 해요. 알찬 하루였다고. 계속 말하니까. 알차지 않으면 안 돼, 지금. 알차지 않았어도 알찼다고 생각해야 돼. 그냥 알차야 돼요, 지금. 그럼. 네, 여기까지 왔는데 알차지 않으면은. 내일 스케줄이 그러면은 6시 반에 일어나서 7시까지 거의 도착하고, 그 다음에 다이빙 4시까지 하고. 몇 시간? 6번 해야 돼. 안 돼요. 벌써 타자 많다. 결국 터져버렸다. 저부터 흘린다. 내가
오늘도 아침인데 풍랑주의보가 아직 안 풀렸다고 해서 오늘도 다이빙 못할 것 같아요. 풀렸대요. 뭐예요? 지금 풀렸대요. 풍랑주의 풀렸다 그래가지고 이제 빨리 집에서 가야 될 것 같아요. 다 여러분 덕분입니다. 오, 마스크 넣고. 아침에 6시에 계속 파도가 4m 이러는 거예요. 이거 이건 가망이 없겠구나. 바로 걸렸어. 수트로 갈아입었습니다. 살이 너무 많이 쪄가지고 브레스가 너무 딱 맞는데. 아이고. 가자. 제가 정한되면 하루 연장하려고 그랬거든요. 비행기 밀어가지고. 다행히 돼가지고 진짜. 주인공은 풀렸는데 받아가는 게 딱 좋지도 않아요. 그래서 어떤 조업보다 풀려갖고 지금 초기까지 죄다 달고 나왔겠다. 급하게. 나가라고 지금 기다리고 있다가. 좋다, 배. 와, 이거 진짜 좋다, 배. 와, 1층에 이렇게 실내가 있고. 좋다. 너무 좋은데? 탱크 충전기. 여기서 바로 공기를 충전한다고 합니다. 선장실과 이런 식으로 2층도 있어요, 2층. 날씨 괜찮아. 못하는 것보다 낫지. 이쪽으로 오세요. 브리핑 해드릴게요. 외돌개라는 포인트를 갈 거예요. 거의 수심이 20m에서 25m 나오거든요. 좀 앞으로 나가면 30m까지 나와요. 안전하게 다이빙하도록 하겠습니다. 네. 지금 한 가게 되면 5분에서 10분 정도 걸려요. 이제 슬슬 준비 입구로 뺄게요. 네. 자, 마스크 착용하고 바로 입사할게요. 자, 준비되면 내려갈게요. 오케이? 네, 오케이. 처음 방문한 포인트는 외돌개입니다. 여러 크고 작은 바위들이 지형을 이루고 있는 곳으로 바위들에 붙어있는 산호들 또한 볼 수 있는 포인트입니다. Wake up, I'm about to shake up every little thing, show you all that we can be. Come dance in my glow. Fireflies in the yard, everything's a work of art. Already got everything we need to dance in the glow. 그 다음으로 문섬의 포인트인 만남의 광장에 방문했습니다. 문섬은 제주도의 가장 대표적인 포인트로 수많은 연산호들과 다양한 어종들을 볼 수 있는 곳입니다. Friends, dance until we drop, and the good times don't stop. The good times don't stop. The good times don't stop. Late nights sitting under starlight, searching for the meaning in the beauty that we see. Come bathe in the glow.
그래? 이렇게 다이빙 하다 못 보는 거예요 원래. 시야 좋은데? 네. 밑에 것도 보이던데? 밑에 게 45m, 50m. 아 그래요? 엄청 멀었구나. 시민다이버가 잘 못 보는 거예요. 시야가 대충 한 15m 이 정도 뚫린 거네요. 시야 좋나 보네. 시야가 좋아. 나첫 번째도 두 번째도 안 봐도 본 적이 없었어 지금까지. 처음 보여드렸어 그리고. 이런 루트를 처음 보여드렸어. 내리 꽂자 그렇게 먼저. 내리 꼬는데 또 돌렸어요. 웬일? 맞는 거예요. 복 받은 거예요 그거. 웬일 3분 남기고 올라왔는데. 얼마나 그렇게 잘 안 보여주는데. 페페 준비, 페페하러 가자, 페페. 와, 날씨 진짜. 4번 했습니다. 4번 했다. 하루라도 한 게 어디야? 오 오피스다. 저기에 왜 해적기가 있어? 진짜. 뭐 어떻게 됐어? 대회는 좀 어떻게 됐나요? 대회 같은 거 대회는? 콩킹 1등 3등 하고 못 탔어요. 그래서 상품 못 탔어요. 스쿠버 마스크요. 그 스텔 펌프. 아 그러게 받았네. 스티커 받고 싶다고 했었는데. 저는 이번에 큰 거 안 바랍니다. 리버보드. 저 좀 지켜주면 안 돼요? 비용하다. 아 너무 힘들어. 이거 봐봐. 지금 되게 급하게 왔습니다. 제주 국제 컨벤션 센터고요. 숙소도 못 가고 바로 왔어요. 안녕하세요. 이제 찍고 갑니다. 또 선물 많으니까 여러분들 충분히 거의 앞이네. 전 3번. 3번. 18이요? 18. 아 18, 18. 근데 예쁘네 생각보다. 다른 사람 이거 보니까. 예뻐 이거. 오 나쁘지 않다. 우와. 괜찮은데? 나 M 아닌데? 여러분들 환호해 주시는 거에 보답을 드리려고 잘 들어주세요. 여러분 의자 밑에 포스트잇이 붙어 있을 겁니다. 확인 한번 해보세요. 의자 밑에? 네. 의자 밑에? 포스트잇이 붙어 있는 분들은 무대 위로 올라오시면 됩니다. 한번 의자 밑에 한번 의자가 털지 마시고 네 의자 밑에. 우리 없어. 자 우리 빨리 색깔. 다 없죠 의자에. 네. 혹시 테이블당 하나 맞나요? 없어요? 아, 알겠습니다. 없으면 없는 거래요. 계속해서 저희 감사패 전달이 있어서 제주바다를 보셨습니까? 와, 스코다. 스큐 탱크를 레트로 탱크를 보여주세요. 이걸 어디 있어요 저희가? 자, 우리 한 400, 나 400? 400번대예요. 나 400건데. 와, 진짜? 진짜? 와, 이거 뭐야? 그냥 와. 얕은 수심에서 스노클링이요? 그러니까 이거 충전도 해야 되잖아, 이거. 그죠? 이걸 연어. 걔는 털렸어. 1차. 와, 맛있겠다. 많이 가져왔어. 오, 맛있겠다. 축하해요. 와 감사해요. 네. 이거 어디 쓰죠, 근데 이거? 어디 써요, 이거? 근데? 근데 그 정도 쓰면은 솔직히 그거 너무 항상 기억하는 그런 계산해봤었어. 첫 번째 문제 화면에 보이시죠? 괜히 딥다이버 스페셜티 다이버가 되기는
넘버 3. 넘버 3는 우리 하나 더 뽑아볼까요? 에? 가능성 없어. 아 그게 어디 똑같지 확률은. 52번. 3. 나만 슬픈 게 아니야. 아 나만 슬픈 게 아니니까 위로가 된다 근데. 짠. 인스타 360입니다. 항상 저는 마지막 날 비 오는 것 같아요. 어딜 가든. 노래는 왜 비가 오지? 제가 떠나서 슬퍼가지고. 아 그래 저래 진짜. 네, 저희는 어제 세척해둔 장비를 챙기러 왔습니다. 근데 비가 와가지고 말린 게 의미가 없지 않아요 이거? 네, 다 챙겼어요. 흔한 스쿠버 다이버의 장비들. 숄더 프레스. 가자. 네, 저는 정말 우여곡절에 제주도 여행을 마치고 이제 돌아가려고 합니다. 풍랑주의보 때문에 다이빙을 단 한 번도 못할 줄 알았는데 하루라도 해서 정말 다행인 것 같습니다. 제주도 다이빙은 처음인데 이제 다른 사람들 만났을 때 제주는 어떻냐라는 질문에 일부나마 답변을 할 수 있을 것 같습니다. 오늘도 긴 영상 시청해주셔서 감사드리고 다음에 더욱 재밌는 영상으로 찾아뵙겠습니다. 감사합니다.